ป๊าด พี่น้อง เอาเลยงามจ้ะพี่น้อง โอ้ย อีหยังสิไปใหญ่แท้จ้ะ เบิ่งกำปั้น สิใหญ่กว่ากำปั้นสาวก้อยครับ ป๊าด โอ้ย เมื่อวานเก็บอยู่ฝั่งทางพุ้นเนาะ จ้ะ ผึ้งขาวดงครับ จุ่มงามเลยจ้ะ กำลังผ่อดอกแรกครับ ผึ้งแดงข้ามครับ ดอกงามจ้ะพี่น้อง ขาตันดีแฮงเนาะ จ้ะ อีกจุ่มหนึ่งจ้ะพี่น้อง งามแฮงจ้ะ นี่แต่งามๆ จ้ะพี่น้อง สวัสดีครับ สวัสดีพ่อแม่พี่น้อง ลุงป้าน้าอา พ่อใหญ่แม่ใหญ่ และเอฟซีเก่าเอฟซีใหม่ ผู้เข้ามาชมตลอดนำครับ เช้ามื้อนี้ก็มาพบพ้อกันกับบ่าวนัดกับสาวก้อยคือเก่าครับ สวัสดีจ้า มาพบพ้อกันคือเก่าเลยจ้ะพี่น้อง ก็พาเข้าป่าเลาะหาบ่เห็ดคือเก่าแล้วจ้ะ ไปลุ้นไปชมนำกันจ้า ว่าสิหมานเห็ดหยังกันแน่ ไปกันเลยจ้า ไปครับพี่น้อง ไปลุ้นเบิ่งนำกันครับ มาพ้อกันเช้ามื้อนี้ก็เช้าวันอาทิตย์วันที่ 6 สิงหาคม ปี พ.ศ. 2566 ครับ พิกัดหมายที่มามื้อนี้ก็ป่าบ้านหนองเม็ก ตำบลนิคา อำเภอบุณฑริก จังหวัดอุบลคือเก่าครับ ก็ไปเลาะลุ้นเบิ่งนำกันครับพี่น้อง ว่าสิหมานเห็ดหยังกันแน่ครับ ไปครับ ผึ้งน้ำอ้อยดอกแรกครับ งามเลยจ้ะพี่น้อง ผึ้งขาลายครับ แดงนะจ้ะพี่น้อง จุ่มขาใหญ่แฮงจ้ะ อีกดอกหนึ่งจ้ะ กำลังงามเลยจ้ะ กอแดงครับ ครับ กออีกดอกหนึ่ง เห็ดกอแดงครับ กำลังจุ่มอยู่เนาะ ผึ้งน้ำอ้อยครับ พี่น้อง คืองามแท้จ้ะ ขาใหญ่แฮงเนาะ จ้ะ ดอกเห็ดตุปูอยู่เนาะ ผึ้งขาวดงครับ จุ่มงามมันจ้ะ กำลังผ่อดอกแรกครับ ผึ้งขาลายจ้ะพี่น้อง โอ้ ดอกเดียวจ้ะ สองจุ่มครับ ทีนี้เพิ่นสิดอกบ่ค่อยใหญ่เนาะ กอแดงครับ จุ่มงามมันจ้ะพี่น้อง ออกมาอีกบ่เนาะสาวก้อยเนาะ จ้ะ กำลังจุ่มเลยเนาะ ผึ้งขาลายอีกจ้ะ ดอกสมบูรณ์แฮงจ้ะพี่น้อง ดอกนึงจ้ะพี่น้อง เห็ดถ่านน้อยครับ มีแต่จุ่มเนาะ ดอกกำลังงามเนาะ จ้ะ มีแต่งามๆ จ้ะพี่น้อง ขาขาวๆ เลยจ้ะ แม่นเบิดเลยเนาะ สาวก้อยทางหน้า จ้ะ ใบตองตูนๆ ครับ เห็นแต่ขาเป็นขาวๆ ครับ งามแม่นจ้ะ ดอกกำลังจูมเนาะ หมู่หนึ่งจ้ะพี่น้อง เนาะ กำลังเห็นเห็ดละโงกครับ สีส้มจ้ะพี่น้อง จุ่มแรกเลยเนาะ เห็ดละโงกค่ะ จุ่มแรกของมื้อนี้ครับ ขาใหญ่ยังจ้ะพี่น้อง ผึ้งขาลายจ้ะ จุ่มหนึ่งครับ ขาหวานตุกปุกอยู่ครับ ป๊าด พี่น้อง เอาเลยนะจ้ะพี่น้อง โอ้ย อีหยังสิไปใหญ่เลยจ้ะ เบิ่งกำปั้น สิใหญ่กว่ากำปั้นสาวก้อยครับ ป๊าด โอ้ย อยากกินดีอีหลอเนาะ ใหญ่แฮงจ้ะ ได้จัก 10 ดอกมึงเด้สาวก้อยเนาะ เต็มมือเลยจ้ะพี่น้อง โอ้ย ดอกใหญ่แฮงครับ ครับ มีดอกเดียวครับ จุ่มหนึ่งจ้ะพี่น้อง เห็ดละโงกสีส้มครับ หมู่ที่เก็บเมื่อวานเนาะสาวก้อย จ้ะ หมู่ที่บ่าวนาเทนเมื่อวานก่อนสิเมือครับ อยู่คนละฝั่งกันจ้ะ เพิ่นอยู่คนละฝั่ง เมื่อวานเก็บอยู่ฝั่งทางพุ้นเนาะ จ้ะ ผึ้งขาลายจ้ะ ผึ้งขาลายจุ่มหนึ่งครับ ผึ้งแดงข้ามครับ อยู่นี่อีกจุ่มหนึ่งครับ ผึ้งดำครับ สองจุ่มจ้ะพี่น้อง ผึ้งขาลายจ้ะ ผึ้งดำอีกจ้ะพี่น้อง งามเลยจ้ะพี่น้อง ผึ้งขาวคำจ้ะ ผึ้งดำครับ มีดอกเดียวครับ โอ้ย พี่น้องเอ้ย เกิดในเดิ่นเป็นแปลนเนาะ เบิ่งดอกจ้ะ ผึ้งแดงคามครับ ดอกงามจ้ะพี่น้อง ขาตันดีแฮงเนาะ จ้ะ อีกจุ่มหนึ่งจ้ะพี่น้อง โอ้ ขาเพิ่นตันดีแฮงเนาะ แต่ว่าห่างเด้อจ้ะ มาพ้อไข่เพิ่นครับ หมู่หนึ่งจ้ะพี่น้อง เรียงเลยเนาะ เพิ่นจ้ะ มีแต่ไข่เนาะ ซอกคอย จ้ะ เป็นเห็ดระโงกเหลืองครับ หม่องเป็นไข่ก็เป็นไข่อยู่เนาะ ซอกคอย หม่องเบิดแล้วก็มี หม่องเนาะ ออกเบิดแล้วก็เบิดครับ แต่ว่ามื้อนี้ก็เห็นห่างๆ ครับพี่น้อง มื้อวานนี้ก็ยังพ้อแหน่อยู่เนาะ ซอกคอย จ้ะ มื้อนี้ห่างแฮงครับ ไข่ใหญ่เพิ่น เอ้า คือเป็นแนวนี้ซะวะ แม่นอยู่ แม่นอยู่บ่ ผ่าเบิ่ง บ่แม่นตัวนี้ เอาบ่เป็น เห็ดระโงก เห็ดระโงกก็ออกนำกันครับ เห็ดระโงกนี่ไข่เพิ่นสิบ่กลมบ่มนคือไข่เห็ดระโงกเนาะ จ้ะ แล้วแต่รูปทรงสิเป็นเนาะ ลางเทื่อก็ทรงคือไข่เห็ดระโงกก็มีครับ ทรงประหลาดแน่จ้ะพี่น้อง ตัวนี้เป็นเหลืองอยู่จ้ะ เวลาไปล้างไปนี่ครับ ตัวใดเป็นไข่บ่าวนัดก็สิผ่าเบิ่งครับ ผ่าเบิ่งเพิ่นสิเป็นดอกเนาะ คันเป็นเห็ดระโงกครับ จ้ะ คันเป็นเห็ดระโงกเพิ่นสิบ่มีดอกครับ มีก็มีดอกน้อยๆ เนาะ ผึ้งนกยูงครับ ดอกงามมันจ้ะพี่น้อง จูมมันครับ แดงคามจ้ะ มานำหาเห็ดแดงคามครับ แดงคามจ้ะพี่น้อง แต่ขาตันๆ เนาะ รอบนี้ขาตันเนาะ ซอกอย จ้ะ ฝนบ่ตกห่ำเพิ่นครับ ระโงกสีส้มจุ่มหนึ่งครับ ดอกหนึ่งครับ ผึ้งน้ำอ้อยครับ ดอกจนใหญ่เนาะ จ้ะ บ่ได้มาจักเทื่อครับ โซนทางนี้ จูมมันจ้ะพี่น้อง ดอกงามแฮงครับ ทองแดงคือเลยจ้ะ ย่างไปย่างมาครับ มาเก็บเอาแถวรถครับ โอ้ ขาวจ้ะ เห็ดระโงกขาวครับ ไปนำเบิ่งเห็ดผึ้งแดงก็บ่มีเนาะ ซอกอย จ้ะ จักออกจังใดครับ นี่ออกซ้ำได้เก็บแต่จ้ะพี่น้อง ออกบ่หลายเนาะ จ้ะ ออกห่างๆ ครับ เอาละครับ พ่อแม่พี่น้องก็ได้เวลาเดินทางกลับบ้านครับ มาสรุปผลงานกันครับ ซอกอยครับมื้อนี้ จ้า มาเบิ่งผลงานของเฮากันจ้ะพี่น้อง ตานี้เฮาก็สิเป็นเห็ดผึ้งกับเห็ดระโงกจ้ะ ก็สิมีผึ้งขาลาย ผึ้งดำ ผึ้งแดง ผึ้งน้ำอ้อย แล้วก็ผึ้งนกยูงจ้ะพี่น้อง เห็ดระโงกก็ได้เห็ดระโงกขาว เห็ดระโงกเหลืองจ้ะพี่น้อง เห็ดระโงกขาวเฮาไปพ้อดอกหนึ่งเนาะ อู้ ใหญ่ขนาดจ้ะพี่น้อง ใหญ่กว่าแขนเลยจ้ะ แต่ก็พ้อห่างๆ จ้ะพี่น้องมื้อนี้ ไข่เพิ่นก็ไปพ้อหมู่หนึ่งจ้ะพี่น้อง ก็เป็น 10 ไข่อยู่จ้ะ ก็หมานอยู่จ้ะ ตานี้เฮาก็สิมีเห็ดกอจ้ะพี่น้อง กับเห็ดถ่าน เห็ดถ่านนี่ได้หมู่หนึ่งจ้ะ มีแต่ดอกงามๆ จ้ะ แล้วก็เห็ดขาวจ้ะ เห็ดขาวนี่บ่ค่อยได้ถ่ายจ้ะพี่น้อง ก็หมานอยู่จ้ะมื้อนี้ เห็ดก็เริ่มสิห่างๆ แน่แล้วล่ะจ้า เอาละจ้า พ่อแม่พี่น้องท่านใดชื่นชอบมาคลิปนี้ก็อย่าลืมไปซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อที่สิบ่พลาดคลิปใหม่ๆ จากบ่าวนัดกับสาวก้อยเด้อจ้า พิกัดของเฮามื้อนี้ก็ป่าบ้านหนองเม็ก อำเภอบุณฑริก จังหวัดอุบลจ้า มื้อหน้าคลิปหน้าค่อยพ้อกันใหม่จ้า สวัสดีจ้า เอาละครับพี่น้อง สำหรับคลิปนี้ก็ถือว่าหมานคือเก่าครับ ก็สิหมานเป็นเห็ดเผิ้งรวมครับพี่น้อง เป็นเห็ดระโงก เห็ดถ่านน้อยก็มีครับ เห็ดก่อ เห็ดขาวดิน เห็ดแดงหนาม หมานสารพัดเห็ดครับมื้อนี้ ก็ถือว่ายังได้ยังหมานครับ เห็ดก็เริ่มห่างเริ่มวายครับพี่น้อง เห็ดเผิ้งแดงนี่ก็ออกบ่หลายครับ มานำหาเบิ่งก็บ่มีครับพี่น้อง ว่าแต่เพิ่นสิออกหลายครับ เอาละครับ สำหรับคลิปนี้บ่าวนัดก็สิได้ขอจบคลิปไว้เพียงส่ำนี้ครับ บ่าวนัดกับสาวก้อยก็ขอขอบคุณพ่อแม่พี่น้องเอฟซีทุกท่าน ที่ซอยเป็นกำลังแรงใจติดตามมาโดยตลอดครับ ก็ขอขอบคุณที่ซอยมากดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เอาละครับ สำหรับคลิปนี้ก็ขอจบคลิปไว้เพียงส่ำนี้ครับพี่น้อง ไว้ถ้าลุ้นกันคลิปหน้ามื้อหน้าครับ สวัสดีครับ